সিঁড়িতে লামতাছে। বাদে লামা দেখা যায় জুতা উতা বাসিয়া যায়, গুনা মাঝেদি যারগি। বাদে কুনু ড্রাইভার উস্তাদ আছিল, মানুষ আছিল, তানরে আমরা কইছি, বাদে আমরা লামছি। লামিয়া মানে কিনার বাইরে বাক্কা জাগা দূর গেছে গি। বাদে ও পাশে আইয়া ধরিয়া তুললাম। সুরমা নদীতে লাফ দিয়ে আত্মহত্যার চেষ্টা এবং প্রাণে বাঁচালেন এক যুবক। ইতিমধ্যে আমরা যুক্ত হয়েছি সিলেটের সুরমা পাড় থেকে, কোতোয়ালি থানার ঠিক সামন থেকে, এবং ব্রিজ রয়েছে, সেই ক্বিন ব্রিজের ওপার থেকে কিন্তু আসলে ভেসে আসছিলেন এবং তিনি সেখানে আত্মহত্যার চেষ্টা করেছিলেন এবং তার বিষয়টি আমরা সার্বিক জানার চেষ্টা করব একটু। এখানে তিনি রয়েছেন এবং প্রথমে আমি দেখছি, মানে, মেয়েটা যেমন ঘাটে দি লামছে, তা আমরা মনে করছি গোসল করতে কত মানুষ এখানে আয়, অত গোসল করতে পারে। ওখান দেখি যেমন লামিয়া যেমন খালি মাঝে দি যায়, আর জুতা উতা তার বাসি গেছে, বাসি গেছে। একটা মানুষ হাতারও দেয় না, আবার কিনারও আয় না, খালি মাঝে দি যায়। তখন আমি ও দুইওগুরে খুব মেহনতি করি আমি তারে লামাইছি। বলে, "আচ্ছা, পাগল অউক আর ছাগল অউক, আগে মানুষটারে কিনারা ভিড়াও, পরে বুঝা যাইব তারে তুলিয়া আনলে তার সমস্যা কিতা, উদ্দেশ্য কিতা, কোন কারণে এ লামলো।" বলে, পাগল অইলে বুঝা যাইব, ভালা অইলে বুঝা যাইব, বা কোনো নির্যাতিত শিকার অইয়া আইয়া কেন আত্মহত্যা করে, আটত থেকে কইব, তারে তাকে বাঁচাইতে অইব। তখন কেউ দুইওগু লামছে, লামিয়া গিয়া আসলে কিনারা ভিড়াইছে। এ নির্যাতিত শিকার অইয়া যেটা শিকার অইছে, এইটাই এ বলছে। তার স্বামী সবসময় তারে অত্যাচার করে, মারধর করে, "ও তুই মরতে পারস না", তখন এ মরার জন্য আইছে। তার বাঁচার কোনো জায়গা নাই, যাওয়ারও জায়গা নাই, তখন এখন তার মরাটাও এ বাইছা লইলিছে। তো স্বামীর ঘরে আইয়া যখন সুখ পাইলাম না, তখন বাপের ঘরে গিয়া সুখ পাইমু, তার আমার মরাটাই ভালা। তে তো তার যেটা প্রস্তুতি নিছে, তার এটাই সঠিক। এখন যদি আইনে যদি তার এটা মনে করো, দেখা দেয় ভালাইলা, কিতার দায় অত্যাচারটা করে এই মহিলাটারে, আর কেনে এইরকম করে, তার অপরাধটা কিতা, তখন তার এটা ভালা অইব। ওই আইনে তারে পারলে এটা সহযোগিতা দিতে পারে, আর নাইলে তার এটা বিচার করতে পারে। দেখলাম আমরা ফাল মারছে, ফাল মারার লগে দেখছি আমরা জুতা বাইজার, মানে খালি ও কল্লা বাইয়া নিছে। সবাই এর আগে ফাল মারছি, ফাল মারার পা অইটা কাটি গেছে, পা অইটা কাটটা অন্য একবার থামি গেছে। তো আমার পানি খাইছে, ও নৌকাতি ফাল মাইরা বাঁচাইছে। আপনি দেখছেন কি? ও ঘাট থেকে। কোথা থেকে উনি? আমি আসলাম দোকানো, তারপরে চাচা কইছে ক্বিন ব্রিজ থেকে। না, ক্বিন ব্রিজের গাড়ি দিলাম। গাড়ি দিয়ে দেখছি ভাইসা আইছে, ভাসার লগে লগে ফাল মারছে। ব্রিজের পাশে থেকে নেমে তারপরে নদীতে ভেসে যাচ্ছে। হ্যাঁ। খালি কল্লা বাইয়া নিছে আর কি। পরে আমি দেখছি, দেখার পরে ফাল মারছি, দেখা যায় কেউ ফাল মারের না। পরে ও ঘাটে নামার পরে একজন নামছে। কোতোয়ালি থানায় নিয়ে যাওয়া হচ্ছে। যদি আপনাদেরকে আসলে দেখাই বিষয়টি, ইতিমধ্যে কিন্তু তারা যাচ্ছেন এবং তারা উদ্ধার করেছেন। অনেক ভালো একটি কাজ করেছেন, সেটি আসলে প্রশংসা। ইতিমধ্যে সেই দুই যুবক আসলে বসছেন। ধন্যবাদ জানাচ্ছি যারা যুক্ত হয়েছেন আমাদের সাথে দেশে।